전주시가 오는 10월 15일까지를 여름철 자연재난 대책기간으로 정하고 재해 종합대책을 추진합니다. 우선 24시간 재난상황실을 통해 재난 대응 체계를 구축하고 신속한 상황관리와 복구 등을 위해 분야별 13개 협업기능 실무반을 꾸렸습니다. 앞서 시는 남부시장 둔치주차장에 차량 침수 위험 신속알림 시스템을 구축했으며 수방용 양수기와 배수 펌프장의 가동 여부를 확인했습니다. 도심 횡단보도와 교통선 등에는 253개 그늘막도 설치를 마쳤습니다.